밤 한 톨, 두 톨. 토끼는 바구니를 들고 집을 나섰어요. 겨울 동안 먹을 양식을 모아두려고요. 숲 여기저기를 돌아다니며 밤을 줍다 보니 어느새 바구니가 꽉 찼어요. 토끼는 숲을 내려왔어요. 토끼는 숲을 내려오다가 곰 한 마리를 만났어요. 밤을 많이 주었구나. 나도 좀 나눠줄래? 토끼는 곰이 무서워서 큰 밤 한 톨을 주었어요. 이번에는 여우 두 마리를 만났어요. 바구니가 무겁지 않니? 우리한테 좀 나눠주렴. 토끼는 여우들에게 밤을 한 톨, 두 톨 주었어요. 이번에는 너구리 세 마리를 만났어요. 배고파. 뭐 먹을 거 없니? 내가 밤을 나눠줄게. 토끼는 너구리들에게 밤을 한 톨, 두 톨, 세 톨 주었어요. 이제 바구니가 좀 가벼워졌군. 토끼는 깡충거리다가 비탈에서 미끄러졌어요. 그 바람에 밤이 다 쏟아지고 말았어요. 어머나, 내 밤! 이걸 다 언제 줍지? 그때 풀숲에서 다람쥐 네 마리가 뛰어나왔어요. 걱정 마, 우리가 도와줄게. 자, 이건 선물이야. 토끼는 다람쥐들에게 밤을 한 톨, 두 톨, 세 톨, 네 톨 주었어요. 하나씩 나눠 먹으라고요. 고마워. 토끼는 바구니를 들고 조심조심 비탈을 내려왔어요. 비탈 아래가 바로 토끼네 집이거든요. 토끼가 집에 돌아오니 문 앞에서 두더지 다섯 마리가 기다리고 있었어요. 알았어, 아기 두더지들아. 토끼는 아기 두더지들에게 밤을 한 톨, 두 톨, 세 톨, 네 톨, 다섯 톨 주었어요. 하나씩 나눠 먹으라고요. 토끼는 밤을 나눠주고 기분 좋게 집안으로 들어왔어요. 그런데 바구니를 보니 밤이 하나도 없었어요. 이상하네. 밤이 가득 차 있었는데? 곰 한 마리를 만나 밤 한 톨을 주고, 여우 두 마리를 만나 밤 두 톨을 주고, 너구리 세 마리를 만나 밤 세 톨을 주고, 다람쥐 네 마리를 만나 밤 네 톨을 주고, 두더지 다섯 마리를 만나 다섯 톨을 준 것밖에 없는데? 토끼는 다시 밤을 주우러 밖으로 나갔어요. 이번에는 아무도 안 만나기를 바랬어요. 그래도 다시 만난다면 또 밤을 주어야겠죠?